ถอดหัวถอดแม่ นอนแล้วปัจจุบันจะถอด กันนั้นแล้ว เตรียมนอน สบายดีพ่อแม่พี่น้อง สบายดี พวกกำลังสิเตรียมอยู่เตรียมนอนสบายกล้อง สวัสดีพี่น้อง พวกกำลังสิเตรียมนอนพี่น้อง ส่งข้าวสารมึงได้สลัง เอาบนนอนได้มี ฮะ เอาบนนอน ล่างส่งข้าวสารมึงเด้ นอนนี่เป็นบา อ้าวมึงบ่ได้ถือมาดิ นอน ที่มันมีใบมันตกลงมา ใช่ มันลงแล้ว กินโลด กินโลด กินจังนอน กินน้ำต้มล้างใบล้างจืด ให้มันหาย ให้มันเซา กินโลด ปล่อยกินมันมีใบมันเด่น พี่น้องป้องปายจากประเด็นอัน ตีน่าจนไข่ เติมเลยลงเติมเลย คือว่ามื้อนี้ มื้อนี้ก็ลงอีกเหรอ เออลงตรงนี้ ปล่อยกินมันใบมันเข้าปากเข้าคอ พี่น้อง กินเตรียมนอน สิว่าให้ฟัง ป้าตะมอนอีแม่นะ บางเดิมใบมันไหลเข้าปาก เสียวเหี่ยวอยู่เมื่อคืนแล้วพ่อ มื้ออื่นผมจะกินใหม่ ยังไรแม่ ยังบ่ไรเลย ยังได้ดอกจอกหนึ่ง มื้ออื่นเช้าก็ลีนกิน อื่นก็กินละ แค่แต่อากาศเย็นเนาะ อากาศพอดี พี่น้องมื้อนี้อีแม่สอนกับจิโน่สินอนเฝ้าบักหลัง คืนนี้ต้องได้นอนเฝ้ากันนะคะ พี่น้อง ใช่ค่ะ ถ้าพี่น้องจะกลับมา เอนโลด เอนโลด เดี๋ยวมันปวดหลัง ที่ นอน นอนกลางฮะ นั่นให้น้องนอนเท่านั้นนะ จิโน่ไปนอนทางพุ้น แล้วจะนอนทาง เออ กูจะนอนทางนั้น กูจะนอนทางนั้น บ่ ให้มันนอนพุ้น เออ ผูกนี่ก็ได้ อย่ามันลมตอนใด บ่ลมดอกแม่ บ่ลมกับผูก บ่อยากมันซอง กระดึงผ้าลงนี่นะนี่ ให้มันเห็นนะ อากาศมันโล่งนะ มันจะได้เนาะ ผูกก็ได้ แม่นค่ะ ผูกแม่ผูก จะสิผูกเฮ็ดจัง บ่พอเนี่ย ผ้าห่ม ห่มกับผูกมันก็จะเป็นบ่พอเนี่ยเท่าไหร่ ตาสั่ง ตอนนี้ 3 ทุ่ม 9 นาทีทุกคน ฉันจะขึ้นไปนอนแล้ว ขอให้อีแม่ นี่ก็สิเตรียมนอนค่ะ ดูแลกันดีๆ อย่ามัวแต่นอนหลับไหล เบิดสติกำลังค่ะ อย่ามัวแต่นอนหลับไหลนะคะ คุณแม่นะคุณป้าคุณเนาะแม่ สิหายังมาขังทางหลุมนี่ บ่ขังขยะ มึงดูมันขาดนะ ขาดเองแล้ว บ่ได้ลูกว่ะ มันบ่ขาด บ่ขาดใช่ขาดตัวพี่ อันนั้นไม้เทิงแบบนี่ ไปกุ้งตาเลย มื้อหน้าจัง มื้อหน้าจังหามา แม่สิหามาใส่ ทางกันเย็บกระสอบทำไมเอ้ย เออ แล้วก็สิเย็บกระสอบต่อกัน บ่ยากก็ได้ มื้อนี้นะสินอน หลายคนที่เบิ่งคลิปตอนที่บักหลังหายเนี่ย สงสัยยังงงบ่หรือจังใดบ่ หึ วางแรงนี่นะ พวกเจ้าพากันงงบ่ สงสัยงงนะฮะ มอนตัวโดดตรงนี้เนาะ นี่นะ แม่มอนตัวนั้นหยุด เอามาขังพี่ นี่ มอนใหญ่ มอนใหญ่นี่ มาขังหั้น เออ หลายคนงง ปูนไปเอ็นปูน ไปขูดบ้านเกียนไม่ช้อน แม่น ไงเกียน ขูดเบิด ก็จะว่าเขาก็ว่าเอาไปเบิดแล้ว คือยังงงกันอยู่บ่ เห็นคอมเมนต์นะ ก็ยังงงๆ นะ มานอนก่อนจ้ะ บ่ให้ข่อยถามเนี่ย ที่พวกเจ้าเห็นว่าบักหลังหายนี่ เจ้าคิดว่ามันเป็นหยังอันนั้นนะ สองข้อข้างข่อยกับโตโน่มานอน อันนั้นก็ให้น้องนอน เซาะน้องนอนข้าง ทางกลางแม่เจ้า เออ อีแม่นอนทางนี้ บ่ได้ โตโน่มักพุ้นเด้ อีแม่มักนอนไปทางใด นี่แหละ มันก็มักนอน อีแม่หันหน้าไปทางใด นี่แหละ เวลานอนน่ะ เวลานอนอีแม่มักหันหน้าไปทางใด ทางนี้ เออ คำนอนผิดเลย คำนอนพู้นแหละ แม่ปิ้นหน้าไปพู้น ของแม่น้องเคยข้างข้างนี่ เออ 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 จังหวะ อีแม่นอนหั่นแหละซะ ถืกแล้วตัวโน้นอน ของแม่เคยนอนแต่ข้าง มานอน สินอนยามมัน เบิ่งอาการมันหั่นแหละ เป็นจังใด ย่านมันแบบสะลึมสะลือ นอนได้ นะครับ มานอนก่อนนี่นะ เอาสอง ตัวนี้ก็ไว้นี่ พักผ่อน สมองจังสิได้โล่ง ก่อนให้มันนอนอิ่มหูอิ่มใจ มา มาเอะลงก่อนข่อยนี่ นี่ แต่งให้แล้ว แล้วก็สิกางมุ้ง เอาเมื่อสิก่อน มานอนก่อนโลดที่มา มาหงอยก่อนนี่ หากบ่ทันอยากนอนบ่ อยากนอนอยู่ อยากนอนอยู่ นอนพร้อมกัน อ่ะ มานอนพร้อมกันก็นอน นอนนี่แม่กะ อ่ะ ไป มา เข้าไปเนาะ เข้าบ่อนนี่ โตโน่เข้าบ่อน เอาโทรศัพท์ลุงน่ะขึ้นไว้หั่น เอาถอดมาลงโทรศัพท์นะมา ถอดให้ลุง สิขึ้นคือกันแล้วนี่ นอน เอาบ่นอน มานอนมันก็นอนเล่นอยู่ฮะ ถอดมาทั้งใส่ทรงใส่สากนะ หอยไว้สูงๆ เด้อ หอยไว้เทิง มันมีอาการสะลึมสะลือพี่น้องเอ้ย ที่มันไห้นั่น แบบอาการมันวูบมาตามมัน มันเลยไห้ บ่มีเรื่องนี่ แต่ว่าเฮาเบิ่งคอมเมนต์เนี่ย มันคือสวนทางกับคลิป กับอาการของบักหรั่ง มันสวนทางกันเลย เออ แขวนไว้แถวพู้นแล้ว มันก็เป็นความผิดพลาดของวัยรุ่นหั่นแหละพี่น้อง เผื่อมันสิตั้งจิตตั้งใจตั้งโตได้เนาะ เฮาก็มาลี่พาไปอันไหว้พระแล้วก็พามาอีก เป็นหยังจังหวะจังซั่น มันว่ามันอยากเมือนอนอยู่พุ้น แล้วมันอยากให้อีแม่ซอนไปนอนอยู่พุ้น เฮาลงบ่คัก บ่ได้เอาผมลง แม่บอกตามตรงว่าลูกบ่คัก แม่น จักมันเป็นจังใด แม่ก็บ่คักแล้ว แม่ไปนอนพุ้นก็ได้ บ่ ลูกบ่อยากให้อีแม่ไปนอนผู้เดียว นั่นแหละจ้ะ นอนอยู่นี่ นี่ยังว่านอนกับบังโหนก นั่งสะก้อน มันบ่ทันบังนอน ส่งขาสั้นผัดบ่เอามานำ เนาะ ส่งตัวนั้นบ่ได้แห้ง บ่แห้งนะเนาะ มาคัน เออ ส่งงมหอยเลย เถิงลงไปโลด เถิงก่อนข่อยโลด มันมีอาการสะลึมสะลือหั้นแหล้ว อย่างที่เฮาบอกหั้นแหล้ว ลงมันนอนอิ่มหู บ่อยากเว้าย้ำเด้ บ่แล้วก็สิกางกำลังดอกมุกนะ เว้าไปแล้วในคลิปก่อน ๆ และมื้ออื่นกลางเว็น มื้ออื่นน่ะจะเอาน้ำถอกใส่ มื้ออื่นเขาจะ แล้วก็จะเงี่ยงออก ไม่ซ้อน ไม่ใช่ซ้อน อันเด้ แม่ใหญ่ปลานะเป็นไง ก็เลยใส่จิโนะมานอนนำมื้อนี้ นอนนี่นอนยามบักหรั่งได้นี่นะ บ่แม่นนอนหยังได้นี่ พี่น้องเอ๋ย นอนระวัง ย่านเถื่อมันอาการเป็น สองหาบ่เห็น คุณเนื้อคือใส่ไหลลงมาพอดีแม่น ถอนหัวถอน เออ อ่ะ ต่างนะบ่ได้ถอดนอนนะ ถอด ฮะ ถอด บ่ถอดได้เสียมันปากหู มันเสียบกระเดดตื่นมาเพิ่นสิได้ไปหาหมอซะเด้อ มื้อเดียวสิเบิ่งให้ มันบ่ได้เกี่ยวว่าความฮัก ความแพง ความหยังดอก คลิปที่มันไห้นะพี่น้อง มันมีอาการของมัน อาการเก่าของมันกำเริบ เออ ลืมถอดพระเจ้า แล้วมันก็เลยไห้ อุ้ย โอ้ย นั่งหัวโปก โอ้ย จะมันทอดเด้ หัวบ่ได้หวีพี่น้อง แต่มันก็บ่ได้ปฏิเสธอีแม่ คือมื้อแรก ๆ แม่น มื้อแรกๆ มันปฏิเสธอีแม่ได้ มันบ่นอน ก็นอนกับอีแม่เนี่ย มันบ่นอนเลย มันบ่เอาอีก มื้อนี้มันต้องการให้อีแม่ไปนอนนำอยู่เฮือนมัน มันคันจะเมือบูชาจะเมือนอนนำได้หั่นน่ะ แต่เฮาก็บ่เชื่อ เออ เฮาก็บ่มั่นใจ ย่านมันเป็น ย่านอีแม่ โอ้ย คิดหลายนะเฮาก็ได้ ย่านมันเฮ็ดแต่หยัง แต่อีแม่ก็พอแฮง คิดหลายสิ่งหลายแนวเนาะ หลายอันหลายแนว คิดหลาย เลยให้มานอนอยู่นี่เนาะ มันก็จะนอนพิลึกพิโลเลยเด้อ นอนฟังแหน่ ปลุกตื่น คันเจ้าบ่เมือแล้วก็มานอนพี้ นั่นแหละ แต่บ่อยากมานะ นั่นแหละ แม่ก็เลยว่า เอ้ย คันเจ้าก็มานอนพี้ก็นอน เขามานอนลูกแม่ก็จะเกรงใจ บางคนเพิ่นยังมาว่า เกรงใจอะไรแม่เอ้ย บ่เคยไป เฮาก็บ่ได้ หากอีแม่เคยไปอยู่แม่นบ่ ไปอยู่ บ่ได้นอนจักเทื่อ มีแต่มานอน เพื่อนบ้าน เพื่อนบ้านมานอนสองสามคืนแล้ว มีแต่ไปแล้ว แล้วก็เมียนแล้วก็ละมา เออ ไปแล้วก็เด็กคนหนึ่งแม่ก็มา นอน นั่นแหละ บางคนยังว่า โอ้ย ตัดใจซะแม่สอน มันบ่แม่นว่าเรื่องตัดจงตัดใจพี่น้อง นั่นแหละ เรื่องบักหรั่งมันมีอาการเก่า มันกำเริบเลยแบบ ก็เลยแบบ เฮ้ย จักสิว่า เฮาอธิบายไปแล้ว บ่เว้าดีกว่าดอก ขี้คร้านเว้าเด้ เอาหน้ามาโน่ และสิขึ้นเด้อ โอ้ย ขึ้น ให้เบิ่งกัน เนาะ ลูกก็เมื่อยมื้อนี้นะ สามคนทั้ง เมื่อยตั้งแต่ออกไปเห็นมันมาพุ้น มาเห็นมันไห้ ลูกแฮงก็ โอ้ นั่นแหละเด้อ มันก็เมื่อยอีก ตอนเห็นมันไห้น่ะ ขีดเห็น บ่ฮู้นะ ยันแมงไม้น้อยแล้วเขา นี่ก็ พี่น้อง ตอนเฮาเห็นมันไห้นะ เฮานะคิดเห็นตอนที่มันบ้าแฮงเด้ แล้วมันอยากไห้ก็ไห้ อยากหัวก็หัวเด้ เออ คิดแล้วเนาะ ยันโลกเก่า ยันประวัติศาสตร์ซ้ำรอยหั้นเด้ ถ้ามันเป็นมาบ่แม่นว่ามันสิง่ายๆ มีแต่เสียกับเสีย เสียเวลาบ่เท่าใด เสียเงินหั้นติเจ้า แม่น เสียเวลาบ่ว่าดอก นะ แล้วไผบาดนี้สิไปอันนี้ ก็เลยให้อยู่นี่ซะ พักผ่อน พักฟื้นสมอง พอเบิดฤทธิ์มันหากสิดีเองดอก เฮาว่า ก็ภาวนาให้มันดี แล้วก็ขอบคุณพี่ๆทุกคนที่ภาวนาซอย ให้กำลังใจว่าน้องหรั่งหายไวๆนะ น้องหรั่งอย่าไปยุ่งอีก มันกับ หลังจากที่มันหายบ้ามาตอนนั้น มันก็บ่ได้ไปยุ่งละเฮิงเติบ จนเฮิงอะไร จนหลายเดือน มันจั่งแบบไปจอๆแจะๆ แล้วก็มันก็ธรรมดา ก็บ่ได้อาการแฮงขนาดนี้ หากนี่นะ อาการมัน อันเป็นแบบนี้นะ สงสัยมันไปอัดหนักอะไรเนาะแม่เนาะ เฮาก็บ่ฮู้นำมัน ของว่าผิดกันงอนกันกับอีแม่ นั่นแหละ ก็เลยบ่ได้ตาม เลยบ่ได้ใส่ใจ แต่แม่ก็ว่าผิดกันแท้ๆ ก็คือมันบ่เป็นการแกล้งว่าผิดดอก ยันตรง ผิด ก็ผิดกันหั้นแหละ งอนกัน แรกๆนะ มันเลยไปอัดนี่ เรื่องของเรื่องได้ กางมุ้งแม่ กางมุ้งทางหมอดไทยนะ เบิ่งเด้อตะเนาะ กางมุ้งก่อน ผัวเป็นบ้าก็จะเป็นบ้างมไปเด้อแม่ ฮะ เห็นผัวบ้าอยู่ก็จะงม ฟ้าวงมไปแล้วเด้อ โอ้ย แม่ก็บ่ปาน ก็สิมาฮีขึ้นใส่ผัว บ่ เศร้าเด้อ ก็เบิ่ง ให้มันจบ ให้มันดี ให้มันเศร้า ให้มันหายซะก่อน เรื่องเนี่ยก็แม่ หากสมองมันน่ะกลับคืนมาหาอีแม่แล้วน้อยหนึ่ง ยังบ่ทันเต็มดอก กลับคืนมา มันหายนะ สาเหตุที่มันหายนะ เฮาฮู้ เฮาฮู้อยู่ผู้เดียว อีแม่น่ะบ่ได้ฮู้ว่ามันเป็นหยัง แต่ว่าเฮาฮู้อยู่ผู้เดียว เฮาบ่ว่าออกคลิปดอก เนาะ เขาสิหาว่าเฮางมงาย เออ จะเนาะ งมงายแท้ๆ พอแล้วเนาะ เนาะ เขาสิว่ากูเป็นบ้าอีก เนาะแม่ เดี๋ยว อาจจะโดนพึ่งออกเลย เจ้านั้นเขาสิว่ากูหนักกว่าบักหรั่งอีก เดี๋ยวเลย นอนหลับฝันดีทุกคนทุกท่าน โอ้ย แม่ มุ้งเจ้าสิถืกหม้อ เอาหม้อขึ้นเทิง หม้อน้ำต้มนะ แม่น ระวังเด้อแม่เด้อ เบิ่งมาเด้อแม่ แม่น ดูแล เกิดอิหยังขึ้นก็ขึ้นไปปลุกลูก ก็จะปลุกแฮงเลยเด้อ คอยปลุก แม่น อย่าลูกตกใจ แม่น ก็ปลุกแฮงแล้วมันสิกระวนกระวายบ่ เออ คันว่ามันเป็นหยังแล้วก็ เออ หาแต่สิ คันมันไห้มันฮ้องก็ขึ้นไปปลุกลูก คันแม่บ่ขึ้นก็คันแม่อยู่นำกับโตโน่แล้ว ให้บักโน่หั่นล่ะขึ้นไป เดี๋ยวมันก็ไปเอิ้นดอก พา เออ หากบ่เป็นหยังดอก เออ แม่ก็ว่าเบิ่งอาการมันอ่อนลงแม่แฮง เดี๋ยวสิบอกสิครอบครองรักษา ปกปักรักษาและลูกหลานมาอยู่นำ โอ้ย ตู้ให้ตื่นเนาะ ขอพรแม่นวล ลูกก็เอิ้นใส่ครองรักษาแล้วลูกจังเป่านะ จังว่ามันเงียบนะ มันบอก คันซะมันไห้มันบ่ได้หยุดเด้อหั่นเด้อ บ่เลย ก็ส่ำนี่แหละพี่น้อง โตโน่ เอา เอาลงมา เอาหมอนเต็งมัน เออ นอนได้แล้วล่าง พอ มื้ออื่นจังพุนหูนั่น พอมื้ออื่นเขาจังสิพุนให้ นอน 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 มื้ออื่นเข้าสวนได้นี่ สวน มึงบ่ต้องคิดหยังหลาย มึงคิดสวนอย่างเดียว มื้ออื่นน่ะเขาไปส้มดอกบักอื้อให้ มื้ออื่นน่ะเขาไปส้มดอกบักอื้อให้อาวเด้อ เด้อ เออ ตื่นมาแล้วก็ บ่ต้องคิดเรื่องอื่น พังเขา คิดแต่เรื่องสวนนั่น หมากข้าวโพดหั่น หมากข้าวโพดสาลี กูสิพักใหญ่พักงาม คือสิได้ขายดีจังซั่นจังซี่นะ จักสิเฮ็ดแนวใดล่ะพี่น้องเอ้ย มันเป็นมาแล้ว ก็ได้แต่เบิ่งกันแบบนี้แหละ